이모님 선물 감사합니다 찬양해요 감사합니다 생일 축하합니다 생일 축하합니다 사랑하는 너에게 생일 축하합니다 한 번에 춤 볼 거다 한 번에 춤 볼 거면 소원이로 진 뭐냐 너 아빠 아빠 말할 게 있어요 이 파란색 얘기 있잖아요 제 캐릭터에 떨어졌어요 이거 빼도 되는 거예요? 지효과트 그 다음에 뭐였지 지효과트 067 그 다음에 좋은 상품이 좋은 상품이랍시다 나의 소망이들 정말로 인생 뭐지? 뭐지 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 대장! 대장몽만 불러 그냥 오지 뭐지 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 오지 뭐지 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 이 노래가 찾아와 이 노래가 찾아와 세상에 손으로 갇혀 여기 너무 해 안 돼 인생은 세종몽만 울림에 달려가 언제 익스텐끼나 난 잘 몰라 호호호 엄마! 벌써 정신이 다시 달려왔어 스윙과트 어제로 돌아가는 시절보다 아까 어려워 어른이 대단하는 과정이 아아아아,아아! 24시간이 아까워 빙긋스테인더 빙마이스테인더 어렸을 때처럼 바뀌지않은걸 찾아나섰단 말야 왜냐면 그때가 더 좋았던 날 Yeah! Don't go back 다이와 신탈으로 go back 수호가 좋았을 때처럼 난 날과 힘들 때마다 이 노래가 찾아와 세상이 둥근것처럼 우리 둥긋둥긋 인생은 회전목마 우리 맨날 달려가 언제 끝든 나는 잘 몰라 빙빙 돌아가는 회전목마처럼 야완이 계속될 것처럼 빙빙 돌아가는 우리의 시간처럼 인생은 회전목마 화이팅 ㅋㅋㅋㅋ 감사합니다.